ตั๋วเชื้อราก็ดี ตั๋วไรฝุ่นก็ดี ก็หายไป ต๋ายไป สุขภาพเฮาก็จะดี ถ้าเฮาบ่ได้เอามาตากมาหยังสักเตื้อก็หมักหมมอยู่หั้น เพราะว่าเชื้อโรคเหล่านี้บางทีเขาก็ มันกิ๋นเหื่อเฮาน่ะ น้ำเหื่อน้ำไคตกใส่หมอนใส่ผ้า ก็ทำกั๋นไป ศรัทธาญาติโยม ถ้าทำแล้วหมดก็ฟังวิทยุนี่เนาะ มาปะกั๋นเป๋นเวลาตี้ปอดีปอดี อยู่ตวยกั๋น 2 ชั่วโมงวันนี้ บ่าย 3 เป๋นต้นไป ก็ขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุตี้เปิ้นฮับสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเป๋นเมืองฝาง บ่ว่าจะเป๋นตังในเวียง บ่ว่าจะเป๋นตังจอมตอง บ้านโฮ่ง เวียงหนองล่อง บ้านธิ บ้านทา ป่าซาง หางดง สันป่าตอง แม่วาง สารภี สันทราย ดอยสะเก็ด แม่แตง แม่ริม ครอบคลุมไปหลายตี้หลายแห่ง ก็ขออนุโมทนา ตังเมืองฝางปู๊น ก็ฟังตี้ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา ตังในเวียงนี่ก็ฟังตี้ 104.50 วัดฝายหิน โดยท่านอาจารย์วิสุวัฒน์ วรกิจโจ วัดฝายหิน มช. ได้ฮับสัญญาณเมื่อเจ๊าตี๋ 3 เถิงตี๋ 5 เมื่อแลงก็บ่าย 3 เถิง 5 โมงแลงเป๋นประจ๋ำ ก็ขออนุโมทนาขอบคุณตวย ยินดีกับญาติโยมตี้ติดต๋ามฮับฟังตวย จอมตอง เวียงหนองล่อง บ้านโฮ่ง ดอยหล่อพ่อง อันนี้ก็ฟังตี้ 98.75 ตี้วัดห้วยตองสัก เป๋นประจ๋ำ ได้ฟังรายก๋านตลอดทั้งวัน เมื่อวี่เมื่อวันก็เชื่อมเอาสัญญาณตี้วัดฝายหินมาออก เกาะเกี่ยวเชื่อมโยงหากั๋น ตังสันป่าตอง อันนี้ก็ฟังตี้ 89.50 บ้านทุ่งเรดิโอ สันป่าตอง แม่วาง ดอยหล่อ หางดงก็ได้ยินตี้ 89.50 บ้านทุ่งเรดิโอ วันนี้อากาศเป๋นใจ๋ คลื่นก็คงจะไปดีเนาะวันนี้นะ อากาศโล่งดี โปร่งดี ทุกคลื่นก็คงจะส่งกระจายเสียงไปจัดดี ตังแม่แจ่มเปิ้นก็ตี้ 106.25 สถานีวิทยุมนต์เสียงธรรม 106.25 มนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ต้องขออนุโมทนากับพระคุณเจ้า พระเจ้าหน้าที่ ตลอดจ๋นเถิงผู้ตี้มีส่วนร่วมในก๋านเชื่อมสัญญาณ เอาธรรมะไปสู่บ้านญาติโยม ต้านสาธุชนตังหลาย ปัจจุบัน เฮาอยู่ในโลกโลกาภิวัตน์ โลกแห่งก๋านพัฒนา เป๋นยุคตี้ข้อมูลข่าวสารส่งเถิงกั๋นได้ โดยตี้ใจ๊เวลาเพียงบ่กี่วินาทีอึดใจ๋ เฮาก็สามารถส่งข้อมูลข่าวสารเถิงกั๋นไปได้ สิ่งใดตี้ทำหื้อเฮาสามารถเชื่อมโยงเถิงกั๋นไปหมด หากสิ่งนั้นเป๋นสิ่งตี้บ่ดี ก็จะเกิดผลกระทบต่อคนรอบข้าง เกิดผลกระทบต่อสังคม เพราะว่าโลกแก่นนี้ มีก๋านเกี่ยวเนื่องเชื่อมโยงกั๋นเหมือนลูกโซ่ เหมือนไม้ขีดไฟก้านเดียวก็สามารถลุกลามเผาบ้านเผาเมืองได้เหมือนกั๋น แต่ถ้าหากว่าเฮาทำความดี เถิงแม้จะเพียงเล็กๆ น้อยๆ เถิงจะเป๋นเพียงกลุ่มน้อยๆ อย่างหมู่เฮาตังหลายฟังรายก๋านธรรมะ เถิงแม้จะเป๋นกลุ่มน้อยๆ จวนกั๋นทำความดีอะหยังก็ต๋าม ก็สามารถจะขยายผลเถิงคนทั่วไป คนตี้เปิ้นหัน เปิ้นก็จะมีจิตใจ๋ตี้อนุโมทนา กลั่นจิตกลั่นใจ๋สร้างบรรยากาศ หื้อเป๋นบรรยากาศแห่งความเอื้อเฟื้อเผื่อแผ่ บรรยากาศแห่งความเมตต๋า พยายามเอาข้อมูลตี้สร้างสรรค์ ข้อมูลดีๆ เข้าไปใส่ ขจัดความบ่ดีตังหลายหื้อหมดไปเสี้ยงไป อย่างเฮาตังหลายพร้อมใจ๋กั๋นลงมือปฏิบัติ บ่ว่าจะเป๋นเรื่องตาน เรื่องศีล เรื่องภาวนา เพราะว่าสังคมของเฮาในโลกปัจจุบันนี้ได้มีก๋านพัฒนา บ่ว่าตางด้านวัตถุ ตางด้านเทคโนโลยี ซีกโลกฝั่งตะวันตกตะวันออกก็มีก๋านแข่งขันกั๋นในเรื่องของเศรษฐกิจ พัฒนาเทคโนโลยีด้านต่างๆ ตี้บ่หยุดยั้ง เพราะว่าขีดความสามารถของมนุษย์เฮานั้นบ่มีขอบเขต บ่มีจ๋ำกัด บ่เต้าแต่นั้น เป๋นความสามารถตี้เชิงสร้างสรรค์ แล้วก็เป๋นความสามารถในก๋านทำลายล้าง สามารถพัฒนาทำไปกู้กั๋น ตี้สร้างสรรค์ก็มี ตี้ทำลายล้างกั๋นก็มี ขึ้นอยู่กับจิตสำนึก ขึ้นอยู่กับจะเอาความสามารถนั้นไปใจ๊ในตางไหน จะทำหื้อโลกสดใส กาว่าจะทำหื้อโลกล่มสลาย ตี้สุดมาก็ขึ้นอยู่กับจิตใจ๋ของคนเฮา เพราะมนุษย์คนเฮาอาศัยบนโลกนี้ เป๋นผู้ตี้ก๋ำหนดจะต๋าตั๋วเอง สังคมบ่าเดี่ยวนี้ญาติโยม เฮามุ่งเน้นแต่เรื่องความคิด กำอู้ ก๋านกระทำตี้เป๋นเรื่องนอกตั๋ว บางทีก็เตลิดเปิดเปิงออกไปนอกโลกนอกจักรวาล เถิงขนาดลงทุนมหาศาลทุ่มเท เปื้อผลิตยานอวกาศ ส่งมนุษย์เฮาไปออกนอกโลกไปเป๋นเดือนเป๋นปี๋ ไปสำรวจดาวดวงนั้นดวงนี้ ว่าดาวดวงนั้นมีน้ำก่อ มีสิ่งมีชีวิตก่อ บางครั้งบางที ส่งยานอวกาศไปก็ไปต๋ายก๋างตางก็มี สำเร็จพ่อง ล้มเหลวพ่อง แต่ตี้หันกั๋นส่องหน้าคือคนเฮาโลกเนี้ย โลกใบเนี้ย สมบูรณ์ทุกอย่าง แผ่นดิน น้ำ ทุกอย่าง ในน้ำมีป๋า ในนามีข้าว พืชพัณฑ์ธัญญาหารครบหมด เฮาจะไปดิ้นรนเซาะแสวงหาดวงดาวอะหยังตี้ไหนแถม ท่านผู้ฟัง ลองกึ๊ดผ่อดีๆ นอกจากนี้ก็ยังมีก๋านสนทนากั๋นอู้กั๋นในเรื่องตี้บ่ใจ้สาระ บางทีก็คาดเดา คาดคะเน กำทำนาย โลกเฮาจะเถิงก๋านอวสานพ่อง จะมีก๋านทำลายล้างมนุษย์พ่อง ส่งผลหื้อหลายประเทศก็จะต้องเกียมก๋านป้องกั๋นตั๋ว ซื้ออาวุธ ผลิตอาวุธขึ้นมา เปื้อเกียมตี้จะรบราฆ่าฟันกั๋น เรื่องตี้เฮาควรตี้จะมาอู้กั๋น ก็ควรจะเป๋นเรื่องตี้ทำหื้อใจ๋สบาย เป๋นเรื่องตี้น้อมนำใจ๋เฮามาตั้งอยู่ในความบริสุทธิ์ผ่องใส อันนี้เป๋นจุดเริ่มต้น ตี้จะนำปาเฮาไปสู่เรื่องราวของจีวิตตี้แต๊จริง สนทนากั๋นอู้กั๋นแล้วก็จะบ่ต้องไปเบียดเบียนกั๋น บ่อยากจะไปสร้างศัตรู๋ อันนั้นก็คือก๋านฮบกับกิเลส บ่ต้องไปฮบกับใผ ฮบกับกิเลสตั๋วเก่าตี้อยู่ในใจ๋ ตี้ฝังตั๋วหน่อเนื่องอยู่ในใจ๋ของเฮาเนี่ย นับภพนับจาติบ่ถ้วน กิเลสตี้เป๋นอกุศล เป๋นเหตุหื้อเฮากู้คนเกิดก๋ายทุจริต วจีทุจริต มโนทุจริต อันนี้เฮาต้องฮบหื้อชนะ เอาหื้อจ๋นฝ่ายกุศลชนะ ฝ่ายตี้เป๋นอกุศลพ่ายแพ้ไป ถ้ายังทำบ่ได้ เยียะบ่ได้ เฮาก็จะต้องตกเป๋นบ่าวเป๋นทาสของกิเลสตังหลาย สุดท้ายก็เป๋นเหยื่อของพญามาร ก๋ายเป๋นคนก๊าน คนพ่ายแพ้ต่อกิเลสในใจ๋ตั๋วเก่า แต่ถ้าเฮาเอาชนะตั๊ดนี้ได้เนี่ย ญาติโยม สิ่งนอกตั๋วตังหลายก็เป๋นเพียงเรื่องเล็กน้อยสำหรับเฮา ท่านผู้ฟังญาติโยม ฉะนั้น เฮาควรจะเปลี่ยนเรื่องนอกตั๋ว มาใส่ใจ๋เรื่องใก้ตั๋ว อู้เรื่องตี้ดีตี้ถูก พัฒนาจิตใจ๋ตั๋วเอง ถึงแม้เทคโนโลยีนั้นจะพัฒนาขึ้นไปเรื่อยๆ ใจ๋ของเฮาก็จะต้องถูกฝึกหื้อสูงส่งไปตวย เฮาก็ใจ๊เทคโนโลยีหมู่เนี้ย อุปกรณ์ตี้ตันสมัยเนี้ย มาทำงานสร้างสรรค์ โลกก็จะได้เกิดสันติสุข เหมือนเฮาตังหลายฟังรายก๋าน ถ้าบ่มีเทคโนโลยีหมู่นี้ อาตมาภาพก็อยู่ก้าดอยหล่อ อู้ก็อู้คนเดียว อันนี้เฮาอาศัยเทคโนโลยี เอามาสร้างสรรค์พัฒนาเผยแผ่พระพุทธศาสนา ญาติโยมอยู่บ้านก็นอนฟังนั่งฟัง อยู่ตี้ไหนก็ฟังได้ ถ้าว่าคลื่นไปถึง เรื่องตี้เฮาควรตี้จะกึ๊ด ควรตี้จะลงมือทำ ก็คือทำใจ๋หื้อหยุด ทำใจ๋หื้อนิ่ง ต้องปลีกเวลาแสวงหาความสงบของใจ๋เหียพ่อง เปื้อตี้จะเพิ่มพูนความบริสุทธิ์ก๋ายวาจาใจ๋ไว้กับตั๋วเฮา เฮาบ่ต้องไปคลุกคลีกับหมู่คณะนักเกินไป บางทีก็ทำหื้อเสียเวลาในก๋านตี้จะทำใจ๋ เพราะกิเลสคนเฮานั้นบ่เหมือนกั๋น บางทีไปหันคนนั้นคนนี้บ่ถูกใจ๋ก็เอากิเลสของเปิ้นมาละ ก๋านคลุกคลีหมู่คณะเกินไป บางทีก็อู้กั๋นในเรื่องตี้บ่เป๋นเรื่อง ไร้สาระ เฮาควรจะหันมาอู้ในเรื่องของศีล สมาธิ ปัญญา เปื้อจะนำปาความบริสุทธิ์ใจ๋หื้อเกิดขึ้น เยียะอย่างใดเฮาจะเข้าถึงธรรมะ วันนี้ฟังก่อ ตะเจ๊าฟังก่อ ตุ๊เจ้าอู้เรื่องหยัง แม่แลงนี้ฟังก่อ เปิ้นเตสน์เรื่องหยัง เปิ้นอู้เรื่องหยัง เฮาเอาไปทำได้ก่อ วันนี้ทำบ่ได้ วันอื่นเฮาก็จะต้องทำ อู้กั๋นอย่างอี้มีประโยชน์ วิมุตติญาณทัสสนะ คือ เยียะอย่างใดจะเกิดญาณทัสสนะ คือดวงต๋าหันธรรม ตี้จะนำไปสู่ก๋านฮู้แจ้งหันจริง อย่างเรื่องตี้เกิดขึ้นในสมัยพุทธกาล จะได้นำมาเล่าหื้อญาติโยมตังหลายได้ฟังดังต่อไปนี้ว่า มีพระเถระอยู่รูปหนึ่ง พระเถระรูปนี้มีจื้อว่าพระปุณณมันตานีบุตร พระปุณณมันตานีบุตรนี่ เปิ้นมีจื้อเสียงในด้านก๋านแสดงธรรม เป๋นองค์ธรรมกถึก ก็คือสามารถเตสน์สอนหื้อคนฟังได้บรรลุต๋ามมากมาย สมัยตี้เปิ้นเป๋นละอ่อน เปิ้นก็เฮียนคัมภีร์ของหมู่พราหมณ์จ๋นแตกฉานในเรื่องไตรเพท เมื่อได้พิจารณาไตรเพทอย่างถ้วนถี่แล้ว ก็บ่หันโมกขธรรมตี้จะเป๋นเหตุหื้อก๋านหลุดป๊นได้ ต้านก็บอกว่า โอ้ ธรรมดาไตรเพทของพราหมณ์ เปรียบเหมือนต้นกล้วย ตังนอกเกลี้ยงเกลา ตังในเปิดเข้าไป แกะเข้าไปก็หาแก่นสารบ่ได้ เมื่อพระอัญญาโกณฑัญญะ ผู้เป๋นลุง พระอัญญาโกณฑัญญะนี่มีศักดิ์เป๋นลุง เป๋นตุ๊ลุง เป๋นลุงของพระปุณณมันตานีบุตร มาตี้บ้าน ต้านก็ตัดสินใจ๋ออกบวชพร้อมกับเปื้อนๆ แถม 500 คน แล้วก็ได้ฮับโอวาทเป๋นคาถาวัตถุจากพระอาจ๋ารย์อัญญาโกณฑัญญะ แล้วก็สอนคาถาวัตถุ 10 อย่างนี้ ก็ทำหื้อสัทธิวิหาริกของต้านนำไปประพฤติปฏิบัติได้บรรลุธรรมเป๋นอรหันต์กั๋นไปหมดเลย ในบรรดาลูกศิษย์ของต้านก็เดินทางไปเข้าเฝ้าพระพุทธเจ้า ต่างปากั๋นสรรเสริญคุณของพระอาจ๋ารย์อัญญาโกณฑัญญะหื้อพระองค์ได้ฟังฮับฮู้ ทำหื้อพระสารีบุตรตี้นั่งอยู่ใก้ๆ ปรารถนาจะสนทนาธรรมกับพระปุณณมันตานีบุตร เมื่อพระปุณณะเดินทางมาเถิง ก็เข้าเฝ้าพุทธองค์ต๋ามลำพัง แล้วขอโอกาสลาไปนั่งปลีกวิเวกตี้ป่าอันธวัน เมื่อพระสารีบุตรฮู้ข่าวนั้นก็เลยติดต๋ามไป ได้สนทนาธรรมกั๋น บอกว่าต้านผู้มีอายุ ต้านประพฤติพรหมจรรย์เปื้ออะหยัง พระปุณณะตอบว่าประพฤติพรหมจรรย์เปื้ออุปาทาปรินิพพาน พระปุณณมันตานีบุตรอธิบายเพิ่มเติมว่าวิสุทธิทั้งเจ็ดเป๋นบันไดเข้าไปสู่นครคืออมตะมหาเนรปาน ของนักปฏิบัติ จะได้ไปนิพพานต้องอาศัยหลักเจ็ดประก๋านนี้ โดยจะลัดหรือว่าข้ามขั้นต๋อนก็บ่ได้ เหมือนพญาเจ้าเมืองจากสาวัตถีไปเมืองสาเกต โดยราชกรณียกิจเร่งด่วนต้องใจ๊รถ รถของพญาเจ้าเมืองนี่ต้องเปลี่ยนกั๋นเถิงเจ็ดผลัด ก็คือเปลี่ยนกั๋นไปเจ็ดช่วง จ๋นเถิงเมืองสาเกต เวลาตี้ตั้งอยู่ในศีลสุทธิ ศีลวิสุทธิ ก็พึงหันเหมือนเวลาตี้ขึ้นรถไปผลัดนึ่ง เวลาตี้ตั้งอยู่ในจิตตวิสุทธิ ก็เหมือนขึ้นรถไปผลัดตี้สอง เวลาตี้ตั้งอยู่ในทิฏฐิวิสุทธิ กังขาวิตรณวิสุทธิ มัคคามัคคญาณทัสนวิสุทธิ ปฏิปทาญาณทัสนวิสุทธิ แล้วก็ญาณทัสนวิสุทธิ สลับสับไปก็เหมือนกั๋น เปลี่ยนรถจากคันตี้นึ่งไปสู่คันตี้สอง คันตี้สาม สี่ ห้า จ๋นฮอดรถคันตี้เจ็ดต๋ามลำดับ จะบอกว่าพรหมจรรย์เปื้อหื้อได้อย่างใดอย่างนึ่งก็บ่ได้ เพราะวิสุทธิทั้งเจ็ดมีความเกื้อกูลกั๋น เพราะศีลวิสุทธิเป๋นประโยชน์แก่จิตตวิสุทธิ จิตตวิสุทธิเป๋นประโยชน์แก่ทิฏฐิวิสุทธิ ทิฏฐิวิสุทธิเป๋นประโยชน์แก่กังขาวิตรณวิสุทธิ กังขาวิตรณวิสุทธิเป๋นประโยชน์แก่มัคคามัคคญาณทัสนวิสุทธิ มัคคามัคคญาณทัสนวิสุทธิเป๋นประโยชน์แก่ปฏิปทาญาณทัสนวิสุทธิ ปฏิปทาญาณทัสนวิสุทธิเป๋นประโยชน์แก่ญาณทัสนวิสุทธิ ญาณทัสนวิสุทธิก็เป๋นประโยชน์แก่อนุปาทาปรินิพพาน ผู้มีอายุ ผมประพฤติพรหมจรรย์ในพระผู้มีพระภาคเจ้า เปื้ออุปาทาปรินิพพานอย่างนี้แหละ พระสารีบุตรเมื่อได้ฟังอย่างอั้นก็ชมเชย พระปุณณะว่า โอ้ เป๋นบุญญาลาภของข้าพเจ้าตี้ดีแล้ว ตี้ได้ปบได้หัน ได้นั่งใก้ต้านผู้เป๋นธรรมกถึก ฝ่ายพระปุณณมันตานีบุตรก็ถามว่า ต้านผู้มีอายุ ต้านจื้ออะหยัง แล้วเปื้อนพรหมจรรย์ตังหลายฮู้จักต้านว่าอย่างใด พระสารีบุตรตอบว่า ผมมีจื้อว่าอุปติสสะ แต่เปื้อนพรหมจรรย์ฮู้จักผมว่าสารีบุตร เมื่อพระปุณณมันตานีบุตรได้ฟังอย่างอั้น ก็บอกว่า โอ้ ต้านผู้เจริญ บ่าเดี่ยวนี้ผมก่ำลังอู้กับอัครสาวกของพระพุทธเจ้าลูนี่ ผมบ่ฮู้เลยว่าต้านจื้อสารีบุตร โอ้ หยังมาเป๋นบุญกับผมแต๊น้อ ตี้ได้ฟัง ได้สนทนา ได้หัน ได้นั่งใก้ต้านสารีบุตรผู้มีปัญญาอันเป๋นเลิศ พระเถระตึงสองต่างก็อนุโมทนาชื่นชมในปัญญาของกั๋น อันเนี้ยญาติโยม อันนี้เป๋นตั๋วอย่างของนักปราชญ์บัณฑิตตี้เปิ้นสนทนาอู้กั๋นในเรื่องตี้เป๋นก๋านทำใจ๋หื้อนิ่ง เป๋นไปเปื้อนิพพาน สนใจ๋เรื่องในตั๋ว บ่ได้ใส่ใจ๋เรื่องนอกตั๋ว เพราะยิ่งเฮาศึกษาเรื่องตังโลกนักเต้าใด ก็ยังจื้อว่าล่นตวยกระแสโลกอยู่ดี ล่นตวยอย่างใดมันก็ตึงบ่ตัน เหมือนเฮาล่นตวยตะวันนะญาติโยม มันตึงบ่ตัน ล่นตวยเวลาอย่างใดมันก็ไปตังหน้า เฮาหยุดมันบ่ได้ เฮาจะบอกว่าเฮาหลับ เฮาหลับแล้วเฮาบ่หื้อความแก่ความเจ็บเข้ามาหาเฮา มันตึงหยุดบ่ได้ มันบ่ใจ้เหมือนเฮาเอาถ่านออกหรอก ถ้าเฮาเอาถ่านออกนาฬิกาก็หยุด ถึงแม้นาฬิกาของเฮาหยุด แต่วันเวลาก็เลื่อนไป ถึงแม้ว่านาฬิกาถ่านหมด แต่ว่าโลกตังหลายก็หมุนไป ศรัทธาญาติโยม เฮามีชีวิตหื้ออยู่เหนือโลก จะไปตวยต๋ามโลก ถ้าเฮาตวยต๋ามโลก เฮาจะมีแต่ตุ๊กข์ เฮาต้องเข้าใจ๋โลกเป๋นไปต๋ามความเป๋นจริง เพราะฉะนั้นญาติโยม วันเวลาผ่านไป จะไปมัวรีรอเสียเวลาวิพากษ์วิจารณ์เรื่องไร้สาระ ควรจะเอาเวลามาอู้ในเรื่องตี้เฮาจะเข้าเถิงธรรมของพุทธเจ้า ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก๋านตี้เฮาเจริญสมาธิภาวนาเนี่ย เป๋นตางลัดตี้สุด ตี้จะทำหื้อเฮาเกิดความบริสุทธิ์ก๋ายวาจาใจ๋ ถ้าเฮามีความบริสุทธิ์นัก บุญกุศลก็เกิดขึ้นมา ถ้าเฮามีความบริสุทธิ์น้อย บุญกุศลก็ลดหย่อนไป ความบริสุทธิ์เป๋นบ่อเกิดแห่งความสุขตังหลาย เป๋นสิ่งตี้เฮาสั่งสมได้ด้วยตั๋วเอง ก๋านเจริญภาวนาทุกวันทุกวัน เป๋นก๋านเพิ่มเติมความบริสุทธิ์หื้อตั๋วเก่า แล้วเฮาก็จะได้เถิงความสุขตี้แต๊ อันเป๋นสุขตี้ทุกชีวิตล้วนแสวงหา เฮาจึงควรหมั่นเจริญภาวนา เปื้อจะหื้อชีวิตของเฮาเข้าเถิงความสุข วิวัฒนาการของโลกนี้ ญาติโยม ได้เปลี่ยนแปลงไปอย่างรวดเร็ว แล้ววิวัฒนาการของโลกก็เปลี่ยนแปลงอย่างบ่หยุดยั้ง กึ๊ดเถิงเมื่อก่อนเฮาก็ต่างคนต่างอยู่ บ่าเดี่ยวนี้ก็หูติ๊บต๋าติ๊บ โทรศัพท์ผ่อหน้ากั๋นก็ได้ เป๋นผู้สื่อข่าวภายในตั๋ว บ่ว่าจะเป๋นหนังสือพิมพ์ บ่ว่าจะเป๋นโทรทัศน์ ทุกคนมีช่องทีวีเป๋นของตั๋วเอง ถ่ายทอดตางเฟซบุ๊ก ยูทูบ ออนไลน์ มีหลายสิ่งหลายอย่างตี้บ่งบอกเถิงความสามารถตี้บ่มีขีดจ๋ำกัดของมนุษย์เฮา แต่ก็มีหลายสิ่งหลายอย่างตี้แสดงหื้อหันว่ามนุษย์ยังบ่ได้ฮับก๋านพัฒนาจิตใจ๋หื้อสูงขึ้นไปเต้าใด เพราะก๋านพัฒนาคุณภาพจีวิตหื้อสูงขึ้นนั้น ต้องเริ่มต้นจากก๋านพัฒนาใจ๋หื้อสูงก่อน สูงจากเรื่องตี้จาวโลกทั่วไปเปิ้นเกี่ยวข้องกั๋น ตี้จาวโลกเกี่ยวข้องกั๋นนั้นก็คือเรื่องของก๋านหมกมุ่นอยู่กับรูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ เป๋นสิ่งตี้บ่เป๋นสาระแก่นสาร เป๋นบ่วงของมารตี้เอาดักไว้ เวลาเฮาไปย่ำเข้าใส่ ก็ติดกับดัก ทำหื้อเกิดความเป๋นห่วงเป๋นใย ไปตี้ไหนก็บ่สะดวก เป๋นความกังวลอยู่ตลอดเวลา ก๋านตี้เฮาต้านตังหลายมาเฮียนฮู้ธรรมะขององค์พระสัมมาสัมพุทธเจ้า เฮามุ่งมั่นตี้จะขจัดกิเลส ขัดเกลาจิตใจ๋ของเฮา หื้อกิเลสนั้นหลุดหล่อนออกไป ด้วยก๋านหมั่นฝึกฝนจิตใจ๋ของเฮา เป๋นสิ่งตี้พระพุทธเจ้าในพระพุทธศาสนาเปิ้นตอกย้ำ พระองค์ได้ตรัสเป๋นอนุสาสนี อนุสาสนีคือต๋ามกำสอน สอนแล้วสอนอีก ทำเจี่ยๆ ทำใจ้ๆ ทำไปเรื่อยๆ ตลอดจ๋นเถิงพระชนมายุของพระองค์ เมื่อพระองค์ทรงได้บำเพ็ญอัตตหิตประโยชน์ ด้วยก๋านแสวงหาหนตางหลุดป๊นได้แล้ว ก็ทรงบำเพ็ญปรหิตประโยชน์ เปื้อสันติสุขของจาวโลกหมู่สัตว์ตังหลาย ก็อาศัยมหากรุณาอันตี้บ่มีตี้สุด บ่มีตี้ประมาณ สั่งสอนเหล่าเวไนยสัตว์หื้อได้ฮู้ต๋าม เถิงแม้ว่าโลกมนุษย์เฮายังเป๋นกามาวจรภูมิ ตี้ยังเกี่ยวข้องกับก๋าม กิ๋น เกียรติ จื้อเสียงต่างๆ อำนาจต่างๆ ทรัพย์สินเงินทอง ยังเกี่ยวพันอยู่กับเบญจกามคุณ ซึ่งเป๋นเหยื่อล่อของพญามาร หื้อเฮาได้ลุ่มหลง หื้อเฮาได้ยึดติด เหมือนลิงติดตัง ตังคือข้าวตังนี่มันเหนียว ตึ๊ดอย่างใดก็บ่ปุด ตี้บ่สามารถจะสลัดหื้อหลุดออกจากยางเหนียวนี้ไปได้ ถ้าหากมนุษย์เฮาฮู้วิธีก๋านดำเนินจิต เอาใจ๋ใส่ในก๋านปฏิบัติเข้าเถิงรัตนตรัย เมื่อนั้นเฮาจะฮู้ว่าจิตอิสระ จิตผ่องใสเป๋นอย่างใด ปัจจัตตังฮู้ได้ด้วยตน เป๋นผู้ตี้พญามารนั้นบ่สามารถบังคับบัญชาได้ พุทธองค์ก็เลยสอนว่า โน่นโคนไม้ โน่นเรือนว่าง โน่นกองฟาง พวกเธอทั้งหลายจงหมั่นประกอบความเพียร อย่าประมาทในชีวิต จะได้เป๋นผู้ตี้บ่ต้องเดือดร้อนในเมื่อลุนภายหลัง กำเดียวจะเล่าเรื่องหื้อฟัง ในสมัยพุทธกาล สมัยพุทธกาลเป๋นยุคของผู้มีบุญลงมาเกิด เดี๋ยวชั่วโมงตี้สองจะเล่าหื้อฟัง เหลียวผ่อเวลาต๋อนนี้ 15 นาฬิกากับ 40 นาที บ่าย 3 โมงกับ 40 นาที ก่อนตี้จะได้เปิดสายหื้อญาติโยมได้โทรมา ก็ขออนุโมทนากับศรัทธาญาติโยม แล้วก็จะได้ประชาสัมพันธ์เหียสักเล็กน้อย ขออนุญาตได้ใจ๊เวลาประชาสัมพันธ์ วันตี้ 26 นี่เน่อ ญาติโยม ใผว่างก๋านว่างงาน บ่ฮู้จะไปตี้ไหน เป๋นวันเสาร์แถมตวย ก็จักจูงเจิญจวนกั๋น ไปร่วมกั๋นติ้วปูน บ่ใจ้ไปติ้วคนเดียวนะ เข้าแถวกั๋นนะ เข้าแถวเป๋นกองทัพงูเห่า บางท่านว่า มันเป๋นอย่างใดกองทัพงูเห่าท่าน แสดงว่าเป๋นคนบ่าเก่าแต๊ กองทัพงูเห่า เรามาช่วยกันเนี่ย บ่ใจ้โฆษณาหื้อเปิ้นนะ แต่ว่าบริษัทเปิ้นถ้าจะยกเลิกกิจก๋านไปละ แต่ก่อนมันโฆษณาเมื่อเป๋น 20-30 ปี๋ก่อน มันเป๋นปูนก๋างูเห่า แล้วบ่ใจ้มีรถโม่อย่างบ่าเดี่ยวนี้ เวลาเปิ้นผสมปูนแล้วเปิ้นเข้าแถวกั๋นเองอะ ตักใส่น้ำคุ แล้วก็เข้าแถวกั๋นยื่น ยื่น ยื่น แล้วก็เปิ้นจะมีเพลงประกอบว่า กองทัพงูเห่าเรามาช่วยกัน แล้วเวลาอู้มาลอยๆ ว่า เอาเข้าแถวแบบกองทัพงูเห่า บางคนแป๋งหน้างง อะหยังเป๋นกองทัพงูเห่า ก็แสดงว่าบ่ใจ้คนเก่าแก่แต๊ แต่ถ้าคนเฒ่านี่เปิ้นปอจะนึกได้ก่ะ เข้าแถวกั๋นอย่างนั้นน่ะ เอายื่นหื้อกั๋น ติ้วคนน้อย คนน้อย คนน้อย เท เทปูนตี้ฐานองค์พระ วันตี้ 26 เนาะ ตี้บริเวณดอยนางแก้ว เปิ้นก็จะมีธงปักเป๋นสัญลักษณ์ ถ้าเฮาไปเถิงดอยนางแก้ว ถ้าบ่ปะธง ก็บ่ต้องลงรถเตื้อ ปะธงปักเป๋นแถว อันนั้นเฮาก็กดกริ่งลงตี้หั้น จะมารถเมล์เขียวก็ได้ รถเมล์เขียวนี่เปิ้นจะจอดยากหน้อยเนาะ เพราะก๋างดอย มารถเวียงกะหลง รถเหลืองๆ ตี้ต้ารถเปิ้นอยู่ตี้จ๊างเผือก สบาย รถจอดหั้น ขาปิ๊กก็ตึงมีรถหมู่เจียงใหม่ มีปะเลอะก็ติดรถกั๋นมา ส่วนญาติโยมตางดอยสะเก็ดก็รถเวียงกะหลงก็ตึงจอดรอผู้โดยสารตี้ตี๋นดอยสะเก็ดหั้นเกือบ 20 นาทีอะก่ะ คิวแรกตี 5 เนาะ คิวแรกตี้จะออกเจียงใหม่นะ ตี 5 6 โมง เก๋งเจ๊าหน้อย ห่อข้าวห่อน้ำไปตวยเนาะ ญาติโยมต้านตังหลาย วันตี้ 26 เนาะ วันนี้ก็ตางคณะสงฆ์อำเภอเวียงป่าเป้า ป้อหลวงกำนันตำบลแม่เจดีย์ แม่เจดีย์ใหม่ เจ้าของพื้นที่ วันนี้เปิ้นไปแป๋งห้องน้ำ ป้อจายสองห้อง แม่ญิงสองห้อง พระสงฆ์แถม แล้ววันนี้เปิ้นก็ขนแผ่นสำเร็จขึ้นไปละ จะมีก๋านสานเหล็กสานหยังแถม วันตี้ 26 เฮาขึ้นไป เฮาก็เทอย่างเดียว เปื้อเข้าตอนเดียวแล้ว กี่เข้าตอนตวยกั๋นแล้วก็แยกย้ายญาติโยม บ่าเต่าแต่นั้นถ้าคนหลายเฮาจะขนหินขนทรายขึ้นไปแถมอยู่ จะได้แป๋งคันได จะได้ปรับพื้นที่แหมสักหน้อย ก็เจิญจวนเนาะ ศรัทธาญาติโยม วันตี้ 26 ก็คนเฒ่าคนแก่ถ้าบ่ได้ไป ก็ฟังวิทยุอยู่ตี้บ้าน ในวันตี้ 26 FM 104 เปิ้นจะเอาทีมงานไปถ่ายทอด ตั้งแต่เวลา 9 โมงเป๋นต้นไป ก็บ่ฮู้ว่าใผไปเจ๊า ไปเถิงก่อนก็ทำงานไปก่อน ไปกวาดไปเผี้ยวทำความสะอาด หมู่แผนกต่างๆ คนเฒ่าคนแก่เฮาปอจะทำงานได้ก็ 10 โมงเกิ่ง 11 โมงก็ดาเพล มันตึงมีก๋านหื้อทำ เถิงแม้ว่าเตียวปูนบ่ได้ ก็เยียะก๋านเล็กๆ น้อยๆ ก็ไปนั่งผ่อเปิ้น เปิ้นเยียะกั๋นยังได้ เป๋นก๋ำลังใจ๋ เฮาจะไปฮักโหมเกินไป เฮาเตียวก็มอกหื้อมันแล้วเหียคู่ เอาละ จะไปหันคนเปิ้น คนหนุ่มคนก๋ำเปิ้นเตียวล่น เตียวล่น แล้วเฮาจะไปเตียวอย่างเปิ้นนี่มันบ่ไหว ฮู้สึกบ่ไหว บ่ไหวก็ถอยมา คนอื่นก็สุบ หรือบ่อั้นก็เตียวนำคุเป่า นำคุตี้เปิ้นเอาปูนไปถอกไปเทแล้ว เฮาก็เป๋นลำเลียงกั๋นเนาะ ลำเลียงนำคุเป่าลงไป ก็ยื่นกั๋นนะ บ่ใจ้ได้เตียวหยังญาติโยม ก็อาหารก๋านกิ๋นนี่ก็มีอยู่เนาะ โอ้ หมู่เวียงป่าเป้าเปิ้นเกียมกั๋นแข่งขันเน่อ ข้าวป๋าอาหารน้ำท่า เกียมกั๋นไปอย่างเต็มตี้ ไปเถิงก็ทำงานกิ๋นข้าวตอนฮ่วมกั๋น อู้จ๋าปราศรัยไปด้วยใจ๋เน่อญาติโยม นะ มีส่วนฮ่วมกั๋น เป๋นรอบสุดท้ายก่อนออกวรรษา หลังจากนั้นไปเฮาก็จะยั้งกั๋นสักเดือนนึ่ง ออกวรรษาแล้วเฮาก็ยั้งกั๋นเหียกำ ช่วงออกวรรษานั้นก็จะเป๋นเรื่องราวของตังปี้น้องเวียงป่าเป้า เปิ้นจะย้ายศาลา เปิ้นจะย้ายพระเจ้า แต่จะเจิญจวนหมู่เฮาเจ้าข้าก็ปู๊นน่ะ วางศิลาฤกษ์ปู้นน่ะ ส่วนของก๋านแป๋งศาลา ส่วนของก๋านย้ายพระเจ้า อันนั้นก็เป๋นของตางเวียงป่าเป้าเนาะ เปิ้นจะตกหมวดตกเวรกั๋นเป๋นตำบลตำบล มาเยียะมาทำ แล้วเฮาจะได้ร่วมกั๋นปู้น วันวางศิลาฤกษ์ บ่ากองวางศิลาฤกษ์แล้วก็จ้วยกั๋นขุดหลุมเลย อันนี้ก็เน้นไปตางคนหนุ่มคนก๋ำ เพราะว่าเปิ้นบ่หื้อเอาเครื่องจักรขึ้นไปทำ ก็ตึงขึ้นยากอยู่ดี จ้วยกั๋นขุดหลุม จะกี่หลุมก็เอาหัวจ้วยกั๋น ทำด้วยแรงศรัทธา เมื่อใดก็ก้อยฟังตางวิทยุ ซึ่งสถานตี้นี้ก็ เปิ้นก็กึ๊ดริเริ่มกั๋นมาตั้งเมื่อปี๋ 2520 แล้ว ญาติโยม มีงานพุทธาภิเษก 31 กรกฎาคม 2520 แต่ริเริ่มแต๊ๆ ก็ 2516 เถิง 2519 โดยพระมหาทรัพย์นรินโท หรือว่าพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า ซึ่งท่านเป๋นคนบ้านโฮ่งนี่ แล้วก็ไปอยู่พระบาทตากผ้ากับครูบาพรหมา ต่อมาคณะศรัทธาเวียงป่าเป้าก็นิมนต์ต้านไปอยู่วัดป่างิ้ว ไปบุกเบิกเรื่องก๋านศึกษา มีลูกศิษย์ลูกหานักมากมาย สร้างสำนักเรียนตี้วัดป่างิ้ว เวียงป่าเป้า เจียงฮาย แล้วก็ดำรงตำแหน่งเป๋นเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็ร่วมกั๋นกับพระครูมงคลศิลวงศ์ ซึ่งเป๋นอดีตเจ้าคณะอำเภอดอยสะเก็ด แล้วก็เปิ้นก็มาเป๋นเจ้าคณะจังหวัดเจียงใหม่ คือพระเทพวิสุทธิคุณ อดีตเจ้าอาวาสวัดอุปปา หรือว่าวัดบุปผารามต้าแป ต๋อนนั้นเปิ้นก็เริ่มทำกั๋น 2519 แล้วก็ได้อัญเจิญเอาพระพุทธรูปตี้วัดแสนฝาง มาตั้งไว้ตี้ก๋างดอย แล้วก็ตั้งจื้อพระพุทธรูปนี้ว่าพระศรีสองเมือง ตั้งหั้นมาเปิ้นก็มีประเพณีสักการะพระศรีสองเมืองเป๋นประจ๋ำปี๋ละนึ่งครั้ง เข้าวัสสาได้ 1 วัน ก็คือวันแฮม 1 ค่ำ ปี๋ตี้แล้ว บ่ใจ้ปี๋ตี้แล้ว ปี๋นี้ก่ะ ปี๋นี้อาตมาไปกับพระสงฆ์ครูบาอาจ๋ารย์ ก็หันความตั้งใจ๋ เปิ้นก็อู้กั๋นว่า โอ้ ใค่ได้เจดีย์ พระศรีสองเมืองก็มีเจดีย์ศรีสองเมืองอี้เนาะ ก็มีโยมใจ๋บุญ เปิ้นปวารณา เปิ้นจะร่วมสร้างตวย แต่ว่าก็ต้องอาศัยแฮงศรัทธาน่ะ จ้วยกั๋น ถ้าเปิ้นหันความตั้งใจ๋กั๋นก็เปิ้นก็จะทำ บัดนี้ทุกอย่างก็เหมาะสมเวลาดี จะได้ร่วมกั๋นเนาะ รอยต่อของอำเภอเวียงป่าเป้ากับดอยสะเก็ด ก็คือเมืองเจียงใหม่เจียงฮาย เปิ้นจะได้จำลองพระธาตุตึงสององค์ มาตั้งตระหง่านไว้ตี้ก๋างดอย เวลาเฮาจะไปพะเยา เฮาจะไปแม่สาย เฮาก็ก๋ายไปตางนั้น ยกมือไหว้ คนขับรถก็กดแตร จำลองเมืองเจียงฮายนั้นก็เป๋นพระธาตุดอยตุง คนเปิ้งหมู เปิ้งจ๊าง แล้วก็จำลองพระธาตุดอยสุเตพเมืองเจียงใหม่ คนเปิ้งแป๊ะ หรือว่าปี๋มะแม ก็จะตั้งกู้กั๋นหั้นน่ะ ศรัทธาญาติโยมตังหลาย วันตี้ 26 นี้เน่อ ถ้าใผว่างก็เจริญปอน ถ้าใผบ่ตันรอบนี้ก็เอาไว้รอบวางศิลาฤกษ์นะ ปู้นน่ะ หมดฤดูกฐินปู้นก่อนเนาะ วางศิลาฤกษ์นะ เอาแล้วญาติโยม เหลือเวลาแถมประมาณ 10 นาที ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟัง ตี้เบอร์ 089 0998366322 0998366322 จะอู้จะจ๋า ช่วงแรกนี้ก็กดโทรศัพท์เข้ามา เวลาญาติโยมโทรนี่ ญาติโยมจะต้องปิดวิทยุเหียก่อนเนาะ ปิดวิทยุแล้วก็อู้กับโทรศัพท์ ฮับสาย น้องเบลครับ อ๋อ น้องเบลกะ ฟังอยู่ครับ ฟังอยู่บ้าน ครับ ชัดเจนดีครับผม ฟังอยู่บ้านก็ว่าฟังอยู่กาด อยู่หอครับ อ๋อ บ่ได้ไปเตื้อช่วงนี้ครับ ไปวันศุกร์ปู้นน่ะ บ่ได้ ไปวันศุกร์เนาะ ครับ ดีละ เอาไว้สาหื้อกำลังใจ๋ หื้อสายเข้านักๆ ครับ อนุโมทนา ขอบคุณครับ น้องเบล เจริญปอน ไหว้สาเจ้า โทรจากตังใด อ๋อ สันทรายนั่งเดียว สมัครสองคนเนอะ อ๋อ ตี้โขดหิน สมัครไปอะ โอ้ ดีกะ ครั้งนึ่งในชีวิต เจ้า สันทรายหนองแก๋วกะ นี่สันทรายนั่งเหลียวเจ้า อ๋อ หนองแก๋วนั่นหาดู โอ้ ก็ขึ้นรถเวียงกะหลงไปกะ อ๋อ เอารถไปเองเจ้า โอ้ ใจ๋ใหญ่ เอารถไปเองเลยเนาะ เจ้า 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 ก็วันนั้นตี้ว่าแล้วหา เตรียมน้ำเตรียมหยังไปละ ตี้ว่าไปถืศีลน่ะ บ่ได้ฟัง เออ